阿志哥。 係啦，𠊎上擺啊，在咖啡廳乜有摎你講，阿慧姊个公司有愛尋新人，這擺頭路堵好吼，愛寫程式个呢。 正經忒好了，當適合𠊎欸。 𠊎過摎你講啊，阿慧姊這擺堵好係面試个總管。佢講啊，雖然你係透過朋友紹介，毋過還愛麻煩你哦，寄履歷到佢公司个電子信箱，你兜正做得約時間啊。 好啊，好啊，好啊，無問題啊。講到這，阿志哥，雖然問這隻正經有兜歹勢啦，毋過毋知該頭路个月給有幾多啊？過仔，𠊎還毋知該公司个位仔到底在哪片呢？會毋會𠊎摎𠊎屋下當遠啊？ 錢个問題，𠊎乜歹勢問到忒詳細啦。毋過吼，講到地點，這公司離若屋下確實有一段了呢。你這敢還有摎若爺哀戴共下？ 係啊係啊，𠊎摎𠊎爸爸媽媽共下戴啊。 哦，恁仔𠊎想，你若有去該片做，可能愛想一下愛搬出來戴無？因為恁樣你上下班个時間會挷到忒長。 正經欸，講个當有道理欸。新公司毋知會要求𠊎加班無？若係正經當夜加班个話，𠊎還愛再過花一兩點鐘轉屋下，恁樣聽起來正經當悿欸。 毋過吼，𠊎試著你還愛去試看下咧啦。該頭路哦，異像當穩定呢。 𠊎媽媽就緊摎𠊎講啊，穩定正係盡重要个。 講到若媽媽吼，佢會恁仔想哦，天公地道啦，因為佢係警察咩。𠊎頭過毋知哦，細妹人乜做得做警察，因為警察个頭路盡危險。毋過呢，若姆哦恁有膽，𠊎當佩服佢哦。 𠊎乜試著𠊎媽媽當慶啊，毋過啊，佢就係有兜仔忒過愁慮𠊎啦，𠊎个壓力就有兜仔忒大了。講到這，𠊎還係有兜仔愁該阿成摎厥个朋友呢，𠊎轉去乜有同𠊎媽媽講啊。 有啦，這𠊎乜有摎厥屋下人講，喊佢屋下人哦，摎你捉䟘來。 係啊，希望佢有摎𠊎个話聽落去。 總講一句話啦，若姆乜愛你好，這擺面試呢，你就算哦無成功，毋過哦，就準做練習，做得累積經驗啊。下二擺哦，無定著都毋會結煞咧。 著啊著啊，該阿志哥啊，你面試个經驗乜係較豐富，知愛仰仔正做得較順序無啊？ 𠊎摎你講啦，你都愛哦先想好該總管會問麼个問題，你到時較毋會緊張，因為該答案呢，你通盤都想遍遍呢。 這𠊎有試等去做呢，毋過正經當難去揣該面試官到底會問麼个問題呢？ 確實講啦，係盡難揣。啊，𠊎知咧，你還做得去查看下公司个資料啊。這下吼，網站麼个事情都查得著，你遽去查看下啦。 好啊好啊，𠊎也正經無做著呢，逐擺都無詳細去看清楚，𠊎會特別注意啦。 係係係，注意著吼，你下擺哦都毋會緊張，乜較毋會結煞。最尾𠊎過建議一點啦，你哦都愛輒輒開嘴來練習，到時節啊，若熟咧，你哦毋使動頭腦，你个嘴自然就曉得講。 正經呢，非常个感謝阿志哥，𠊎會加油个。 好啊，該條資料𠊎正傳分你，還有該阿成个該片哦，𠊎乜會過電話分你哈。 好，感謝你哦。 哇，看來吼，平常時啊，多多交朋友係當有幫助个事情哦。輒常講啊，出外靠朋友，這句話就當有道理咧。像係啊，有𢯭手小美來紹介做頭路个阿志哥，還過你看，這小美還過阿志啊，又也很替阿成非常个擔心著無啊。看起來佢兜个友情係真經難能可貴个哦，就愛好好來珍惜恁樣个朋友。毋過頭下有講到，這小美个阿姆愁个事情，其實𠊎乜做得來理解啦。因為像𠊎自家做頭路啊，第一條件就係安全咧，無麼个事情比安全還較重要个咧。故所講到這安全就當重要了哦。比方講，這在公司裡肚，若个同事、若个主管係好同事，也係毋好个同事呢？也係講呢，摎這公司个距離係遠也係近，這呢都摎安全有相關著無啊？還過這下阿志哥講个乜無毋著，多多來面試幾擺，累積若个經驗。對於以後尋頭路乜係當有幫助个，就當做係一個練習就好了。有成時啊，面試失敗，大家乜毋使恁艱苦，因為一開始有講到，當多个頭路，當多个事情都係緣分，大家就愛盡力去做就做得了哦。毋過講到練習，就分𠊎想到今晡日啊，𫣆个主題啦。這下𫣆俚乜愛共下來練習一下這下个詞彙還過句仔了哦。一開始呢，𫣆愛摎大家共下來學習个就係透過。比方說，這個工作是透過誰誰誰介紹的呢？透過的客家話愛仰般講呢？透過，透過。無毋著，有成時啊，𫣆个人脈吼就當重要了哦。可能這份頭路啊，係若个朋友个朋友个朋友來紹介个，也係啊，這個頭路係透過若个阿姆个朋友乜有可能，著無？故所這透過就當好用了哦。該接下來有講到係透過麼儕介紹的，介紹愛仰般講呢？這下乜有講到哦，就係紹介，紹介。南四縣愛仰般講呢？ 紹介，紹介。 無毋著，這就係介紹个意思。紹介，其實啊，也係一個當好个事情。係講你願意紹介个話，𠊎相信啊，當多好頭路乜當願意來紹介你自家哦。該紹介呢，其實啊，乜算係當重要个一個環節。係講你無紹介个話，可能啊，這好頭路个線就斷忒去了，著無？但是啊，你有心愛紹介厥頭路个時節，哇，𠊎相信啊，佢定著會感謝你一生人个。故所你乜做得講，你的工作呢，你是透過朋友介紹。你係透過朋友紹介。你係透過朋友紹介。南四縣愛仰般講呢？ 你係透過朋友紹介。你係透過朋友紹介。 你的工作是哪裡來的呢？你就可以這樣說：你係透過朋友紹介。摎這你有成時呢變做𠊎，也係變做佢，都做得哦。大家做得恁樣來去轉換一下。該接下來呢，其實𫣆做頭路有一個當重點个事情，就係這薪水啦。薪水係毋係當重要呢？愛仰般講呢？客家話安到月給，月給。南四縣愛仰般講呢？ 月給，月給。 這就係月給，薪水。𠊎相信大家啊，最惱聽到个話，可能就係阿爸阿姆問你講：「哦，你這隻月个月給有幾多啊？」故所呢，接下來就愛共下來學一下這多少的客家話，安到幾多，幾多。幾多就係多少个意思。其實啊，幾多乜做得用到當多个情境當中哦。比方講，𫣆俚買東西个時節，多少錢？幾多錢？也係講，你要買多少呢？買幾多？多少呢，係輒常會用到个用語，大家乜做得共下來轉換一下。故所啊，𠊎頭下有講，大家最惱聽到个話，也係平常時，你乜當中意聽到這句話，就係講，工作的薪水有多少？頭路个月給有幾多？頭路个月給有幾多？南四縣愛仰般講呢？ 頭路个月給有幾多？頭路个月給有幾多？ 工作的薪水有多少呢？毋知大家會輒常聽到這句句仔無啊？相信大家呢聽到這句話个時節，自家呢都有無共樣个回應个答案，著無？頭路个月給有幾多？毋過啊，有當多个人可能佢月給當多，但是相對个，佢可能啊都無歇睏，因為啊，緊在加班。加班的客家話愛仰般講呢？加班，加班。無毋著，這就係加班的客家話。毋知大家好加班無啊？像𠊎認識个朋友，有當多人，哇，當中意做佢个頭路。故所佢就講：「𠊎今晡日愛加班，哇，當歡喜哦。」但是有兜人會試著：「唉，今晡日又愛加班，還𤸁哦，著無？」故所，在若詳細考慮个一重點，可能你會想講：「哇，這個新公司不知道會要求我加班嗎？」新公司毋知會要求𠊎加班無？新公司毋知會要求𠊎加班無？新公司不知道會要求我加班嗎？大家會驚加班無啊？毋過啊，當多人尋頭路，其實一重點就係講愛有穩定个工作，著無啊？穩定，客家話要怎麼說呢？穩定，穩定。現下一般來講啊，大家看著你个頭路有穩定个薪水，穩定个頭路，其實就係當好个頭路，著無？但是啊，你還愛想一下，你在頭路當中試著最重要的事情是什麼呢？重要，客家話愛仰般講？重要，重要。講得當好哦。重要啊，這詞其實逐日都做得用。比方講啊，哇，今晡日這件事情當重要，也係講今晡日𠊎个頭路當重要，加班乜當重要。毋過對你來講，麼个正係最重要个呢？你乜做得講，穩定才是最重要的。穩定正係盡重要个。穩定正係盡重要个。南四縣愛仰般講呢？ 穩定正係最重要个。穩定正係最重要个。 大家講得當好哦。毋過啊，愛尋著好个頭路以外，其實平常時這過程个練習乜異重要。練習个客家話愛仰般講呢？練習，練習。無毋著，愛緊練練習，做个事情啊，正會緊來緊好。故所啊，大家有好好來練習客家話無啊？毋過無相干，這下啊，其實無論係學語言，也係學做頭路，都係經驗係當重要个。你就做得講，就當作練習，就準做練習，就準做練習。恁樣个想法啊，其實呢，緊在練習个同時，你就會緊來緊好，總比無練習較好，著無啊？故所啊，大家就定定仔來練習了哦。毋知大家都學會吂啊？以後啊，出去面試个時節，在問若个月給也係頭路个時間，就做得用這下教个句仔來回答了。雖然大家講到這錢吼，都會有一息尷尬啦，毋過啊，做頭路當然就係為著愛賺錢，著無啊？故所考慮這頭路个月給乜係當重要个哦。愛透過無共樣个面試，尋著自家當適合个頭路，乜當好。千萬哦，毋好因為一擺兩擺，哈，做麼个無公司愛𠊎呢？恁樣个氣憤，分自家試著，唉，當像啊，無麼个用。也係當毋好个哦。接下來呢，就愛分𠊎俚共下來看一下，會發生麼个事情。唉，講到吼，這下个情景吼，𠊎正經當愁阿成呢，毋知接下來會發生哪兜个事情呢？𠊎就共下來看囉。